హాయ్ అండి, వెల్కమ్ టు ఎన్వి నిక్షిత్ బ్లాగ్స్. ఈరోజు మన రెసిపీ వచ్చేసి దోసపిండితో చేసుకునే గుంట పొంగనాలండి. ఒకసారి ఇలా ట్రై చేసి చూడండి, చాలా టేస్టీగా ఉంటాయి. ముందుగా ఒక ప్యాన్ తీసుకొని 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలండి. ఆయిల్ హీట్ అయ్యాక 1 టీ స్పూన్ మినప్పప్పు, 1 టీ స్పూన్ పచ్చెనగపప్పు వేసి లైట్ బ్రౌన్ కలర్ వచ్చేదాకా ఫ్రై చేసుకోవాలండి. ఇప్పుడు ముందుగా తరిగి పెట్టుకున్న ఆనియన్స్, ముందుగా కట్ చేసి పెట్టుకున్న అల్లం, ముందుగా కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ వేసి ఒక 2 నిమిషాలు ఫ్రై చేసుకోవాలండి. ఇప్పుడు కట్ చేసి పెట్టుకున్న కరివేపాకు, కట్ చేసి పెట్టుకున్న కొత్తిమీర వేసి ఇంకొక 2 నిమిషాలు ఫ్రై చేసుకోవాలండి. ఇప్పుడు ముందుగా తురుము పెట్టుకున్న క్యారెట్ వేసుకొని మళ్ళీ ఇంకొక 2 మినిట్స్ ఫ్రై చేసుకోవాలండి. చూడండి, ఇలా ఫ్రై అయిపోయాక ఈ దోశ బ్యాటర్లో వేసి మిక్స్ చేసుకోవాలండి. రుచికి సరిపడా సాల్ట్, రుచికి సరిపడా సోడా ఉప్పు వేసి మిక్స్ చేసుకోండి. మీకు కానీ పిండి గట్టిగా అనిపిస్తే ఇంకొంచెం వాటర్ కూడా వేసుకొని మిక్స్ చేసుకోండి. చూడండి, బ్యాటర్ అనేది ఈ కన్సిస్టెన్సీలో రావాలండి. ఇప్పుడు ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయ్యాక ఆయిల్ వేసుకోవాలి. ఇలా ఆయిల్ వేసుకోవాలి. ఇప్పుడు స్పూన్తో పిండి తీసుకొని ఇలా వేసుకోవాలండి. ఆయిల్ వేసుకొని మూత పెట్టుకొని లో ఫ్లేమ్లోనే ఒక 5 మినిట్స్ కుక్ చేసుకోవాలండి. ఇప్పుడు పొంగనాలు ఒక పక్క ఉడికిపోయాయి కదండి, ఇంకో వైపు తిప్పుకొని మూత పెట్టుకొని మరో 2 నిమిషాలు ఉడికించుకుందాము. అంతేనండి, పొంగనాలు రెడీ అయిపోయాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకోవడమే. అంతేనండి, ఎంతో టేస్టీ అయిన గుంట పొంగనాలు రెడీ. మా రెసిపీ మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.